씨는 본인을 스스로 약간 파주야 돼 이렇게 네. 표현을 하시던데 네. 고향이 파주신가요? 아니 고향은 태어났는데는 이제 대전인데요. 파주로 가서 이제 한 10년을 살았거든요. 근데 살다 보니까 좀 의미 있는 걸 한번 해보자 해서 파주로 가자라는 노래를 발표하면서 이제 그런 좀 성이 났나 봐요. 오, 네. 어떤 노래인데요? 파주로 가자, 파주로 가자. 우리 이제는 파주로 나가자. 자리로 가셔야 될 텐데 파주로만 가지 마시고 지금.